ด่วน บอสนก บอสนุ ยกขบวนพร้อมกับลูกน้อง ข้ามน้ำเหื่องเข้าสู่ สปป ลาว ด่วน สบายดี FC แฟนคลับทุกท่าน โดยเฉพาะพี่น้องป้องปาย ชาวเสียงวิหก FC บอสนก พงศกร และก็ FC บอสนุ มื้อวานนี้ก็เป็นเรื่องราวข้อมูลข่าวสารที่สนุกสนานของหัวหน้าวงเสียงวิหก แต่บ่คิดบ่ฝันว่ามื้อนี้เนาะ ทั้งบอสนก พงศกร จะได้พาทีมงานเนาะ บรรดาผู้บริหาร บรรดาศิลปินจำนวนหนึ่งภายในวงเสียงวิหก ข้ามมายังฝั่งลาวแบบฮีบด่วนเลย ท่านผู้ชม มันเกิดอีหยังขึ้น และนี่เป็นครั้งแรกในชีวิตของข้อยฮู้ข่าวๆ ว่าพระเอกเบนซ์เป็นคน สปป ลาว แม่นบ่ทุกคนเอ้ย ซึ่งข้อยก็ยังชื่นชมอยู่ว่า แต่เมื่อก่อนข้อยบ่ฮู้นะว่าเพิ่นชื่อหยัง เพราะว่าเพิ่นมักไปนำบอสนุ เพิ่นอันไปฟ้อนแบบแกว่งมือแล้วนี่เห็นนะ แล้วนี่เห็นนะ ท่านผู้ชม เพิ่นกับบอสนุนี่เข้าขากันดีดี ข้อยก็คิดว่าเพิ่นเป็นคนทางภาคอีสาน ทางฝั่งไทย แต่ว่าหาก็มาฮู้มื้อนี้ว่าเป็นคนลาวอีกแล้ว เอ้า แล้ววงเสียงวิหกนี่มีคนลาวหลายคนอยู่ตั๊ว ท่านผู้ชม วงอื่นนี่เขาเจ้าบ่กล้ารับคนลาว เพราะว่าเรื่องการเฮ็ดเอกสารมันยาก แต่ว่าเสียงวิหกภายใต้การนำพาของบอสนก บอสนุนี่นะ ยากส่ำใดก็เอา คันถ้าว่ามีความสามารถ คันถ้ากรณีว่าเบิ่งแล้วดวงสมพงษ์กัน ดวงเข้ากัน สกิลเข้ากัน บอสนกรับ ทำอิดข้อยก็คิดว่ามีแต่พระเอกอันน่ะ อิหยังก็แม็กบ่ อยู่ทางเมืองสังทอง นครหลวงเวียงจันทน์ แต่ว่ามาเห็นพระเอกเบนซ์ ปัจจุบันนี่เตรียมวัวไว้ท่าเลยนะ มื้อวานนี่เฮ็ดคลิปสั้นๆ ว่าบอสนก บอสนุว่าสิมายามว่าซั่น เตรียมวัวไว้ท่า แล้วมื้อนี้เห็นทั้งขบวนของบอสนก บอสนุน่ะ นั่งเฮือแล้วก็พายข้ามไป ข้อยเบิ่งแล้วมีแต่หม่องเดียวเท่านั้น คือแขวงไชยบุรี ต่อใส่กับจังหวัดเลย น้ำเหื่อง อยู่เขตนั้นน่ะ เป็นน้ำน้อยๆ ลงกว้างนี่สิประมาณ 7-8 เมตร ลงกว้างของน้ำมันน่ะ สามารถพายเฮือยามแล้งนี่ จ้อนขาส่งย่างข้ามไปหากันได้ พี่น้องฝั่งลาวฝั่งไทยอยู่เขตนั้นน่ะ เนาะ อยู่ไชยบุรี แต่ว่าบ่ฮู้อยู่เมืองใด จะเป็นเมืองแก่นท้าวหรือว่าจะอยู่เมืองใด อันนี้บ่แน่ใจ ทั้งพระเอกเบนซ์เพิ่นอยู่เนาะ ท่านผู้ชมเอ้ย ซึ่งเห็นแล้วข้อยรู้สึกดีอกดีใจแทนคนลาวที่ได้มีเวทีใหญ่ให้ยืนแหม ท่านผู้ชมเอ้ย รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกันสาก่อน ทุกคนได้ไปเห็นกับตา พระเอกเบนซ์ลงทุนลงแฮงเนาะ ลงทุนลงแฮงล้มวัวท่าเลย สมพอดอกมื้อเช้านี่เห็นบอสนุโพสต์เคลื่อนไหวว่าหยุมหัวตนเองลุกขึ้นมา เพื่อจะไป สปป ลาว พระเอกเบนซ์ล้มวัวไว้ท่าแล้ว ข้อยก็คิดว่าเว้าหยอกกันเล่นซื่อๆ ดอก ไปเบิ่งคลิปนี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป สวัสดีครับ มื้ออื่นอ้ายนกว่าสิมาหากับย่านุสิมาหา แล้วก็มีอ้ายแม็กแหน่ เพื่อนไซมอนแหน่ ลีโอแหน่ แล้วก็หลายคนนะครับ ก็เลยหาแนวไว้ให้กินครับ เล็กๆ น้อยๆ ครับ เบิ่ง เล็กๆ น้อยๆ ครับ ขางัวตอนอ้าย มื้อนี้มา ผู้ใดอยู่ไกลก็มาเด้อพี่น้องเด้อ อยู่บ้านอยู่นี่ล่ะ คือเก่า ข้ามแล้ว ไม่พี่น้อง เลือกข้ามแล้ว จืนหัวใส่บักปอบ ฟังแล้วฮอดแล้วปั๊บเลยบัดนี้ มาแล้ว เร็วแท้ มือเด้อ มือเด้อ มือ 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 เล็บห่างดิ เอาอัน บ่มีเลยล่ะ บักสัตว์ มึงจักหลับ สาบซัวน้ำหมา น้ำหมา โทรหา 38 สายก็บ่รับ คนเมาเนาะ นั่นเห็นปะ ปานนั้นว่าแล่เนื้ออยู่ แล่เนื้อแล้วมันก็ต้อง โอ้ย คนน่ะ ขามากกับพอเอฟซีรถ เออ บ่า เห็นบ่ทุกคน เฮือยังบ่ทันจอดท่า ทางเบนซ์เพิ่นก็ไปยืนอยู่ฮาวหั้นแหละ ถ่ายคลิปลงมา ทางซุมนี่ก็ฮ้องกันไปว่าให้กันและฮ้องด่ากันแบบหมู่เพื่อนปกติที่คนเขาฮักแพงกันน่ะ ก็บ่คิดบ่ฝันว่าทางบอสนกบอสนุน่ะสิเปิดอกเปิดใจ ให้พี่น้องฝั่งลาว ให้ลูกน้องเข้ามาอยู่ในอ้อมอกอ้อมใจของตนเองขนาดนี้ คือเป็นกันเองที่สุด ท่านผู้ชมเอ้ย ทีแรกข้อยคิดว่าพระเอกเบนซ์นี่เป็นญาติพี่น้องของบอสนุด้วยซ้ำไป เพราะว่าเห็นทุกครั้งที่ตอนเปิดฤดูกาลที่ไปไสมาไสก็มีแต่บอสนุติดกับพระเอกเบนซ์นี่ตลอดตลอด มีฮ้องรำทำเพลงนำกันตลอด เล่นนำกันตลอด และเฮ็ดให้ข้อยเอะใจครั้งหนึ่งน่ะ เห็นกำลังไลฟ์สดฮ้องเพลงอยู่ พระเอกเบนซ์ฮ้องเพลงซึ่งเป็นเพลงลาว บอสนุก็นั่งฟังแล้วก็ทัก อันนี้เพลงลาวติ ข้อยก็งงว่าคันว่าเป็นคนไทย คือว่าฮู้จักเพลงลาวเหล่านี้ เพราะมันเป็นเพลงเก่า ตั้งแต่สมัยซุมข้อยยังน้อยๆ ก็ได้ยินเพลงนี้โด่งดังแล้ว แต่ว่าเห็นเบนซ์นี่เอาไปฮ้อง ข้อยก็ยังคิดว่าเป็นคนไทยอยู่เด้ ข้อยก็ยังชมเชย ป๊า คนไทยฮู้จักเพลงเก่าๆ ทางฝั่งลาวเนาะ ข้อยยังคิด บ่คิดบ่ฝันว่าเบนซ์นี่เป็นคนทางฝั่งลาว ถ้าข้อยเดาบ่ผิดเป็นคนทางไชยบุรีแน่นอน แม่น้ำเหื่องขวางกั้น พายเฮือข้ามไป จะอยู่อำเภอใดเมืองใดของไชยบุรีนั่น เดี๋ยวติดตามช่วงต่อไป แสดงว่าฤดูกาลหน้าที่จะมาถึงนี่ข้อยต้องได้เฮ็ดเวียกหนัก บ่ว่าจะติดตามอาอาย ติดตามน้องธิดาลาว ศรีวิไล ทางสารคาม บ่ว่าจะติดตาม แล้วก็พระเอกแม็กทางเมืองสังทอง นครหลวงเวียงจันทน์ ทั้งพระเอกเบนซ์ทางไชยบุรีที่มาอยู่กับเสียงวิหค เพราะฉะนั้นข้อมูลข่าวสารข้อย โอ้ หัวข้อยปิ้นแน่นอน ข้อยก็อยากนำเสนอ อยากติดตามเบิ่งว่าคนลาวของพวกเฮานี่เวลาไปขึ้นวงหมอลำสิเป็นแนวใดเนาะท่านผู้ชม และข้อยก็บ่แน่ใจว่าน้องธิดาลาวนี่ได้เจอพระเอกแม็ก ได้เจอพระเอกเบนซ์แล้วบ่ ในฐานะที่เป็นคนลาวนำกัน ฤดูกาลที่ผ่านมาอาจจะบ่ได้เจอกัน ฤดูกาลจะมาถึงนี่ข้อยคิดว่าคันมีโอกาสได้ไปขึ้นร่วมวงกัน ต้องได้ไปเจอกันแน่นอนท่านผู้ชมเอ้ย ตื่นเต้นแทนซ้ำนะทุกคนเนาะ เฮ้ย เอ้า บ่เว้าหลายยายห่างทุกคน ฝากฟังคลิปนี้เอาไว้ ไผหาก็ฮู้ว่าเบนซ์นี่น่ะเป็นคนทาง สปป ลาว หรือว่าบ่แม่นวะ เอา บ่แม่นละ เพิ่นคืออยู่ทางฝั่งลาว ต้องแม่นแหละ ผู้ใดเป็น FC เสียงวิหค ไผเป็น FC ของบอสนก FC ของเบนซ์ ฝากทักทายสบายดี มาบอกมากล่าวกันแหน่เด้อ ไผฮู้ข้อมูลเชิงลึกก็ได้ ผู้ละหนึ่งไลค์หนึ่งแชร์ กดไปแชร์ไป ท่านผู้ชมเอ้ย ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนทุกคน สบายดี